సో ఫ్రెండ్స్ పార్ట్ 2 మేము స్టార్ట్ చేసాం ఫ్రెండ్స్. సో ముందర మా డ్రైవర్ కాదు సారీ మా డ్రైవింగ్ ఫ్రెండ్ వచ్చి వంశీ. ఇట్లా ఎవరు మాట్లాడేది స్మేష్ కాదు కదా, వద్దురా ఇట్లా మాట్లాడింది ఆయన. ఈ ముందర దారి చూసినట్లయితే చాలా భయంకరంగా ఉంది. కొంచెం జాగ్రత్తగా లేరంటే మాత్రం స్కిడ్ అయ్యి ఆడి పడతారు, మీకే తెలియదు. బండి కూడా స్కిడ్ అవుతుంది యాక్చువల్లీ. చూడండి, లైవ్ చూడండి, మీరు చూడగలరు ఇక్కడ. ఇది నాకు తెలిసి ఇది చూస్తుంటే 1947లో బ్రిటిష్ వారు ఇండియా వాళ్ళు కొట్లాడినప్పుడు సమయంలో కట్టినట్టున్నది ఇది చూస్తుంటే. దిస్ వన్ విచ్ యూ సీ ఇన్ ఫ్రంట్, అది కబోల్ రా కబోల్ ఇట్లా పోతున్నాం. వాడుతున్నాడు తల చూడాలా. మాట్లాడు ఫ్రెండ్స్, ఇది అసలు రూట్ అక్కట్లే లేదు, దారుందో లేదో తెలియదు కానీ ముందుకైతే వెళ్ళిపోతున్నాం యాజ్ యూజువల్ గా. లొకేషన్ మాత్రం వెనక్కి రావాలని కోరుకోండి ఫ్రెండ్స్. లొకేషన్ చూసినట్లయితే పెద్ద వాగులు ఉన్నాయి ఫ్రెండ్స్. తర్వాత ఇంకో ఇద్దరు ఫ్రెండ్స్ ఆగారు ఫ్రెండ్స్, వాళ్ళ ఫ్రెండ్స్ కూడా మా ఫ్రెండ్స్ ఫ్రెండ్స్. ఏమైంది బ్రో, చెప్పండి ఏమైంది బ్రో? పిల్ల కాలమే కదా బ్రో, ఎందుకు వెళ్ళలేదు మీరు? ఏ హాయ్ ఫ్రెండ్స్, పాముందా ఏమన్నా? పదరా వెళ్దాం బ్రో. నేను వెళ్తే మీరు వెళ్తారా బ్రో? ఓకే, మొత్తానికైతే ఒక పెద్ద గండాన్ని తప్పించుకొని వచ్చేసాం ఫ్రెండ్స్. వస్తున్నారు ఫ్రెండ్స్. ముందరేమో మాకు ఆటో వస్తుంది ఫ్రెండ్స్ ఎదురుగా. జనరల్గా మాట్లాడితే సిటీ వాతావరణం టౌన్ వాతావరణంతో పోల్చుకుంటే 100% ఆపోజిట్ గా ఉంటుంది ఫ్రెండ్స్. ఇది 100% ఫ్రెష్ ఎయిర్ మీకు దొరుకుతుంది ఫ్రెండ్స్. ఇలాంటి ట్రిప్స్ మాత్రం వేయాలి ఫ్రెండ్స్ వారానికి ఒకసారైనా. సో మా ఈ ఉద్దేశం సమావేశం ఇంకా మాటలు రావట్లేదు ఫ్రెండ్స్, చాలా ఆనందంగా. What is the conclusion that I want to give you? Wow, there you see the waterfall is coming in some time. Medical miracle. గిఫ్ట్స్ అలా చూడు, గిఫ్ట్స్ పెద్ద పెద్ద ఫోటోలు ఉన్నాయి. బహుశా మీరు చెప్పినట్లు బ్రిటిష్ వాళ్ళు వాటర్ ఇక్కడ నుంచి తెచ్చుకునే వాళ్ళేదేమో. There you see waterfall, the Tella ones. Oh shit man, here you go. Pilla Kaluva becomes Pedda Kaluva. Wow, Pilla Kaluva becomes Pedda Kaluva, and there you see waterfall, Tella waterfall. దిగమంటే ఉండు. సో ఫ్రెండ్స్, నేను నీళ్ళకి దిగాను ఫ్రెండ్స్. నీళ్ళకి దిగి నా కాలు కడుక్కున్నాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇంకో ఫ్రెండ్స్, దీస్ ఆర్ మై బ్యాచ్మేట్స్ ఫ్రెండ్స్. హాయ్, చూడండి ఫ్రెండ్స్, సబ్స్క్రైబ్. హాయ్ ఫ్రెండ్స్, ఇగో ఫ్రెండ్, ఇంకో పెద్ద కొండ దొరికింది ఫ్రెండ్. చూడండి ఫ్రెండ్స్, ఆడికేనా పోయేది?